ఫ్రెండ్స్ అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఓరికలు వ్లాగ్స్ అండ్ టిప్స్. సో ఫ్రెండ్స్, ఈరోజు మన వీడియో ఏంటో తెలుసా? ఇక్కడ మా ఇంటి దగ్గర కొంచెం వర్షం పడేలాగా ఉందండి. వర్షం పడే ముందు క్లైమేట్ ఎంత బాగుంటుంది, చల్లగా చాలా చాలా బాగుంటుంది క్లైమేట్. ఇంకా మా ఇంటి దగ్గర అయితే మొత్తం చెట్లే ఉన్నాయి కాబట్టి ఇంకా చాలా చల్లగా ఉంది. అసలు మీరే లుక్ చేసేయండి క్లైమేట్. ఫ్రెండ్స్, నిన్నటి నుంచి అయితే నాన్ స్టాప్ వర్షం పడుతుంది. నిన్న మార్నింగ్ స్టార్ట్ అయింది అండ్ నిన్న నైట్ కూడా వర్షం పడుతూనే ఉంది. ఇప్పుడే కొంచెం ఆగింది వర్షం. ఇప్పుడు క్లైమేట్ ఎంత బాగుంటుందో కదా ఫ్రెండ్స్. గాలి కూడా ఫుల్గా వస్తుంది. మీకు నా వాయిస్ ఏమైనా వినబడకపోతే ఇగ్నోర్ చేయండి, ఎందుకంటే గాలి వచ్చేటప్పుడు ఇలానే ఉంటుంది కదా ఫ్రెండ్స్. ఒక లుక్ వేసేయండి క్లైమేట్ని. అక్కడ కెనాల్ కాలువ ఉంటుంది ఫ్రెండ్స్, వాటర్ ఫుల్గా వస్తుంటాయి ఎప్పుడైనా. అండ్ అక్కడ పెద్దమ్మ తల్లి గుడి ఉంటుంది. చూడండి, ఫుల్ గ్రీనరీ, మొత్తం గ్రీనరీయే ఉంటుంది అటువైపు కూడా ఫ్రెండ్స్. ఇది మొత్తం పొలాలే ఫ్రెండ్స్, మీరు ఒకసారి చూడండి ఎంత బాగుంటుందో కదా ఫ్రెండ్స్. చుట్టూ పొలాలు ఎంత చల్లగా ఉంటుందో. అండ్ ఫ్రెండ్స్, నేను మీకు ఇంకోటి చూపించడం మర్చిపోయాను. అదేంటి అంటే, మా ఇంటి పక్కనే ఒక చిన్న ఇల్లు ఉంటుందన్నమాట. ఆ ఇల్లు చాలా చాలా క్యూట్గా ఉంటుంది. నాకైతే ఆ ఇల్లు చాలా చాలా ఇష్టం. ఇంటి చుట్టూ మొత్తం చెట్లే ఉంటాయి ఫ్రెండ్స్. మీరే చూడండి, ఇప్పుడు నేను మీకు చూపిస్తున్నాను కదా, మొత్తం చెట్లు. దాదాపు అన్ని పూల చెట్లు ఉంటాయి, కాయల చెట్లు ఉంటాయి, మందార చెట్టు ఉంటుంది, బంతిపూల చెట్టు ఉంటుంది, కరివేపాకు చెట్టు ఉంటుంది, గులాబీ పూల చెట్టు ఉంటుంది, నూరువారాల చెట్టు, బంతిపూల చెట్టు, చాలా రకాలు ఉన్నాయి ఫ్రెండ్స్. అండ్ పొమగ్రానేట్ ట్రీ కూడా ఉంది. అండ్ అక్కడ మామిడి చెట్టు కూడా ఉంది. మీరు చూడండి ఫ్రెండ్స్, మనము ఒకవేళ ఇలా సొంత ఇల్లు కొనుక్కుంటే ఇలా అపార్ట్మెంట్స్ వాటిలో వీటిలో కాదు ఫ్రెండ్స్, ఇలా ఉంటే చాలు, చాలా చాలా బాగుంటుంది. అండ్ ఫ్రెండ్స్, ఈ రోజులలో మనకు బావి కనపడట్లేదు కదా ఫ్రెండ్స్. ఇక్కడ చూడండి, బావి కూడా ఉంది. మనం బావిలోంచి వాటర్ తీసేటప్పుడు ఫుల్ ఎక్సర్సైజ్ అవుతుంది. అండ్ చూడండి ఫ్రెండ్స్, ఎన్ని రకాల పూల చెట్లు ఉన్నాయో. అండ్ అక్కడ కస్టర్డ్ యాపిల్ చెట్టు ఉంది, ఇంకా జామ చెట్టు ఉంది. అండ్ ఫ్రెండ్స్, నేను ఇక్కడే కాదు, నేను మా టెర్రస్ పైకి కూడా మీకు చూపిస్తాను. చూడండి, ఇక్కడ కొంచెం కవర్ అయినట్టు ఉంటుంది, కానీ టెర్రస్ పైన అయితే మొత్తం ఓపెన్ అయ్యి సూపర్గా ఉంటుంది. రండి, వెళ్ళిపోదాం టెర్రస్ పైకి. లెట్స్ మూవ్ ఫ్రెండ్స్. టెర్రస్ పైకి వచ్చేసాం. ఇక్కడ అయితే చాలా చాలా బాగుంటుంది ఫ్రెండ్స్, చాలా ప్రశాంతంగా ఉంటుంది. రండి, లుక్ వేసేద్దాం టెర్రస్ మొత్తం. ఫ్రెండ్స్, నేను మీకు కిందక చూపించాను కదా కెనాల్ కాలువను పెద్దమ్మ తల్లి గుడి, అదే ఇది ఫ్రెండ్స్. పైన చూడండి ఎంత బాగా కనిపిస్తుందో. చూడండి ఫ్రెండ్స్, ఎంత బాగుందో. ఇంకా పైన క్లౌడ్స్, అది ఇది సూపర్ మ్యాచ్ అయింది ఫ్రెండ్స్, ఈ వెదర్కి అండ్ క్లైమేట్. అండ్ ఇక్కడ రామాలయం కూడా ఉంటుంది ఫ్రెండ్స్. రామాలయం అండ్ సాయిబాబా గుడి. అండ్ ఇక్కడ కెనాల్ కాలువ. ఇటువైపు రైస్ మిల్ ఉంది. ఫ్రెండ్స్, అక్కడ చూడండి చెరువు మీకు కనిపిస్తుందా? ఇప్పుడు వాటర్ ఉన్నట్టు అనిపిస్తుంది చూడండి ఫ్రెండ్స్, అదే చెరువు. చాలా చాలా బాగుంది ఫ్రెండ్స్ క్లైమేట్ మాత్రం ఈరోజు. అండ్ ఫ్రెండ్స్, ఇది మా ఊరు ఇంకా చాలా చాలా పెద్దగా ఉంటుంది. కాకపోతే నేను ఓన్లీ మా సైడ్ది మాత్రమే తీస్తున్నాను. ఇంకా చాలా చాలా పెద్దగా ఉంటుంది. అండ్ మా ఇంటి చుట్టూ మొత్తం కూడా చెట్లే ఉంటాయి. దాదాపు మొత్తం కూడా ఫుల్ గ్రీనరీ ఉంటుంది ఫ్రెండ్స్. నేను మీకు ఇందాక ఇల్లు చూపించాను చూడండి ఫ్రెండ్స్, అదే ఇల్లు. పైనుంచి కూడా వ్యూ చాలా చాలా బాగుంటుంది. ఇప్పుడు మీకు నా వాయిస్ వినిపించకపోవచ్చు, ఫుల్గా గాలి వస్తుంది, ఫుల్ గాలి అసలు. సో ఫ్రెండ్స్, నేచర్ లవర్స్కి అయితే ఇలాంటి వెదర్ ఉంటే మాత్రం చాలా చాలా ఇష్టం. నాకు కూడా చాలా చాలా ఇష్టం అన్నమాట ఇలాంటి వెదర్ అండ్ క్లైమేట్.
సో ఫ్రెండ్స్, ఇది ఈరోజు వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే యు నో వాట్ టు డూ. కాకపోతే నేను మీకు మళ్ళీ చెప్తాను, ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఓరుగల్లు వ్లాగ్స్ అండ్ టిప్స్. సో ఫ్రెండ్స్, ఇంకో వీడియోతో మిమ్మల్ని కలుసుకుంటాను. అప్పటిదాకా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. బెల్ ఐకాన్ యాక్టివేట్ చేస్తే నేను ఫ్యూచర్లో ఏ వీడియో అప్లోడ్ చేసినా కానీ మీకు నోటిఫికేషన్లో వస్తుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ నన్నట వీడియో బాయ్. మీతో కొంచెం ఇక్కడ నేను ఎంజాయ్ చేసి వెళ్దాం. ఓకేనా, బాయ్.